สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ มื้อนี้ลาวพัฒนาจะเป็นมื้อของวันที่ 19 เนาะค่ะ เป็นวันศุกร์ เห็นอยู่นี่ประวัติสองเซียนดังค่ะพี่น้อง สองเซียนดัง เลขล็อกกิ๊กเซียนหนุ่ม ล็อกกิ๊กแตก ตดสามตัว วิ่งรูดเก้าตัวเดียว 09930 เข้าไปตดสามตัวเนาะค่ะ 909 เลขล็อกกิ๊ก ปาด เอฟซีวางใด เอฟซีดีใจนำเด้อค่ะ ดีใจด้วยเนาะค่ะ ดีใจด้วยเอฟซีล็อกกิ๊ก สองงวดค่ะ เจ๊ตาให้เบิ่ง เซียนหนุ่มค่ะ เซียนหนุ่มเข้าไป เอา 00 วันที่ 17 เอา 00 มาจากไสพี่น้อง เซียนหนุ่มค่ะพี่น้อง เจ๊ตามาร์กสีผิด ไปใส่ 00 ขออภัยหลายๆ ค่ะ ขออภัยหลายๆ 0330 เนาะ ล่างเพิ่นเข้าไป 03 ล่างลาวพัฒนา 30 ค่ะ วิ่งรูดเพิ่นก็เข้าไป เซียนหนุ่ม สองเซียนดังเนาะค่ะ มาประชันกัน ของล็อกกิ๊กกับเซียนหนุ่ม สองเซียนดัง เบิ่งของไผก่อนพี่น้อง เบิ่งของล็อกกิ๊กก่อนเนาะ เบิ่งแนวทางใหม่ของเพิ่น ของเลขล็อกกิ๊กค่ะ เพิ่นเข้าไป เป็นของวันที่ 17 กราบขอบบุญขอบคุณเลขล็อกกิ๊กค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา มาดีตลอดเนาะค่ะ ให้มาตลอด เลขล็อกกิ๊กลาวพัฒนาวันที่ 19 ค่ะ เอฟซียังบ่ทันได้ ยังบ่ทันได้ไปตามต่อกับเลขล็อกกิ๊ก มาไปใหม่ค่ะ ไปใหม่มื้ออื่นวันที่ 19 เนาะค่ะ วันที่ 19 เป็นวันศุกร์ วันที่ 19 2 ทุ่มครึ่งเนาะค่ะ ไปต่อกัน เลขล็อกกิ๊กลาวพัฒนา วิ่งรูดเพิ่นให้มาหกตัวเดียวค่ะ วิ่งหก สองตัวสี่หางค่ะ 67 69 61 62 สามตัวค่ะ สามตัวให้มา 167 261 วิ่งรูดเพิ่นก็เด่นตัวเดียวอยู่แล้วเนาะค่ะ เลขล็อกกิ๊ก เอฟซีให้มาหนึ่งตัว เน้นๆ เจาะๆ เลยค่ะ 67 กับ 61 ค่ะ สองตัว ล็อกกิ๊กเน้นให้ สามตัวค่ะ สองหาง 167 261 167 261 มาตามต่อค่ะ แคปหน้าจอ ใครจะไปต่อ ใครจะไปต่อกับเลขล็อกกิ๊ก สาวน้อยหน้ามน คนน่ารัก คนขยันด้วยค่ะ ทั้งขยันขึ้นทั้งน่ารัก เลขล็อกกิ๊กเนาะ เอามาไปต่อค่ะ ไปต่อกับเซียนหนุ่ม เซียนหนุ่มเพิ่นก็เข้าไป 30 เนาะค่ะ 03 เข้าไปตัวกลับค่ะ ตัวกลับ 099 สามตัวบน 30 ศูนย์นี่ทั้งบนทั้งล่างเนาะค่ะพี่น้อง เอฟซีสายวิ่งสายรูดค่ะ สายวิ่งสายรูด ถ้าวิ่งรูดนำเพิ่นก็ได้เนาะ ทั้งบนทั้งล่าง สองงวดค่ะ เจ๊ตาให้เบิ่ง บ่หลุดค่ะ เซียนหนุ่ม วิ่งรูดยังเข้ามาตัวหนึ่งอยู่เนาะค่ะ แล้วก็มา 03 30 วันที่ 17 คลิปเอฟซี เอฟซีเตรียมแคปหน้าจอ เอฟซีเซียนหนุ่มแคปหน้าจอค่ะ ไว้ไปลุ้นวันศุกร์ที่ 19 เนาะค่ะ แนวทางใหม่เพิ่นมาแล้ว กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ เซียนหนุ่มให้มาหกกับเจ็ด สองตัวค่ะ สองตัวสี่หาง 69 79 60 70 เบิ้ลค่ะ 66 กับ 77 สามตัวค่ะ สามหาง 667 676 670 ค่ะ วิ่งรูดเด่นท่อกันค่ะ วงกลมให้ท่อกัน 6 กับ 7 สองตัวค่ะ เพิ่นเน้น 69 กับ 79 ค่ะ สามตัวเน้นหางเดียว 676 เซียนหนุ่มค่ะ เอฟซี ตามต่อแคปหน้าจอไว้ค่ะ ลุ้นวันศุกร์ 2 ทุ่มครึ่งเนาะ เอฟซีเซียนหนุ่ม เพิ่นก็หลายอยู่แล้วล่ะค่ะ ล้นหลามอยู่แล้วเนาะ เอฟซีเพิ่น แคปหน้าจอค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับเซียนหนุ่มเนาะ แคปหน้าจอเราไปต่อ กราบขอบบุญขอบคุณเซียนหนุ่มค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา มาโดยตลอดเนาะค่ะ ต้นฉบับเพิ่นก็อยู่กับเลขล็อกจิกค่ะ ของเซียนหนุ่ม มาต่อค่ะ เซียนจิระ เซียนจิระ 09930 วันที่ 17 ค่ะ หลุดไปเนาะ บ่เดิน เดินใหม่ไปต่อมื้ออื่นเนาะค่ะ วันศุกร์เนาะค่ะ เซียนจิระ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทาง มีเข้ามีหลุดเนาะค่ะ เซียนจิระ ขอโทษขออภัยแทนเพิ่นค่ะ ก็บ่เป็นหยังเนาะ เอามาตามต่อไปใหม่เนาะค่ะ ไปใหม่ไปต่อ ให้เบิ่งสองงวดค่ะ ประวัติของเซียนจิระ แนวทางใหม่มาแล้วค่ะ เก่าหลุดไปใหม่มา มาไปต่อ เซียนจิระลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้ 4 ตัวเดียว 4 หนึ่งตัว สองตัวสี่หางค่ะ 47 43 40 45 เบิ้ล 44 สามตัวค่ะ สองหาง 64 654 447 วิ่งรูดนี่เด่นตัวเดียวเนาะค่ะ เด่น 4 สองตัวค่ะ สองตัวสี่หาง 47 43 40 45 เน้น 47 ค่ะ กับ 45 เจ๊ตาอ่านไปแล้วยังมาอ่านอีกอยู่เนาะ 47 กับ 45 ค่ะ เน้นสองหางสองตัว สามตัวนี่เน้นท่อกันค่ะ 654 447 เซียนจิระค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น กับเซียนจิระเนาะค่ะ แคปหน้าจอค่ะ มาไปต่อ ไปต่อเป็นของเซียนซุ่ม เซียนซุ่มเพิ่นก็เข้ามาเนาะค่ะ 99 เบิ้ล สามตัวบนเนาะค่ะ 09930 เซียนซุ่มเข้าไป 9 วิ่งรูด เบิ้ลเข้าไปสองตัวบนเนาะค่ะ 99 เอา เอฟซีเซียนซุ่ม ไผโชคดีแน่ค่ะ ไผโชคดีแน่ ไผหมานกันแน่ ให้เบิ่งสองงวดค่ะ เจ๊ตาให้เบิ่งสองงวด เซียนซุ่มค่ะ กราบขอบบุญขอบคุณหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ ไผจะไปต่อเตรียมแคปหน้าจอค่ะ แนวทางใหม่มาแล้ว เตรียมแคปหน้าจอกับเพิ่นเนาะ เซียนซุ่มลาวพัฒนาค่ะ วิ่งรูด 5 กับ 6 ค่ะ สองตัวสี่หาง 56 57 67 68 เบิ้ล 55 กับ 66 ค่ะ สามตัวสามหาง 256 268 257 วิ่งรูดเด่นท่อกันค่ะ 5 กับ 6 วงกลมให้ท่อกันเด้อค่ะ เอฟซี เด่นเท่ากันของเซียนซุ่ม 56 กับ 67 ค่ะ เน้นสองหางสองตัว 56 กับ 67 สามตัวเน้นสองหางค่ะ 256 257 กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็ขาดบ่ได้คือเอฟซีค่ะ ที่เข้ามาคอมเมนต์ กดไลค์ กดหัวใจให้ แล้วก็มากดแชร์ให้เนาะค่ะ เอฟซีใหม่ถ้ายังบ่ทันตามเนาะค่ะ คันชอบแนวทาง ชอบคลิปนี้ก็กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ บางคนเพิ่นอาจจะไม่เห็นเป็นครั้งแรกเนาะค่ะ มาเห็นเป็นเทื่อแรก ถ้าชอบก็กดติดตามไว้เนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันศุกร์ที่ 19 เนาะค่ะ วันที่ 19 2 ทุ่มครึ่ง โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุข สุขภาพร่างกายให้แข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ